คนิคการแพ็คนะครับเนาะ ก็สิมีพลาสติกกับอันอิหยังก่อ ฟองน้ำ ฟองน้ำ เออ ก็สิมีการเจาะฮูพร้อมเด้ครับ แล้วก็ใส่ เออ มันสิอยู่ในนี่ได้จักมื้อ ละสองมื้อสามมื้อ สองมื้อสามมื้อนี่บ่ตาย จ้า จ้า ใครอยู่ อ๋อ ตายก็เฮามีตัวแถมตัวเปลี่ยนไว้อยู่นะ ครับ หนึ่งตะกร้า หนึ่งตะกร้านี่สิได้ประมาณ 50 หรือ 60 ตัว จ้า เคยแพ็คหลายสุดนี่ประมาณจักตะกร้าเนี่ย เจ้าเดียวนี่คันประมาณนั่น 400 ตัวเนาะ 200 คู่เนาะ สี่กะตะกร้า ขาย เฮาขายอันนี้นี่จังซี่ ถ้า ครับ สาวหนุ่มสาวอยู่นี่ เพราะนี่ไข่นี่ก็ 140 120 จังซี่นะ ต่อตัวหรือต่อคู่แม่ ต่อคู่ อ๋อ หนึ่งคู่ ตัวละ 70 บาทนะ ตัวนี้ก็แล้วแต่ช่วงเดือนนำ ช่วงเดือนก็ขายแพง เดือนก็ขายถูก จ้า ช่วงใดมันไข่เต็มที่ บักท้องเขียวเหย้านี่ 150 จังอันมื้อสองมื้อนี่ประมาณจักคู่แล้วแม่ มื้อเช้านี่มาสองคนนี่ ผู้หนึ่งนี่เอา 50 คู่ บ่ บัดนี้ผู้หนึ่งเอาหลังปีใหม่ ผู้นั้นนั่นเอา 100